మనము ఈరోజు మన కొవ్వూరు ఆర్డీఓ ఆఫీస్ నందు కోకో రైతుల కోసం ప్రత్యేక గ్రీవియన్స్ సెల్ని ఏర్పాటు చేయడం జరిగింది. దీనికి ఒక కంట్రోల్ రూము, అలాగే ఒక హార్టికల్చర్ ఆఫీసర్ కూడా ఇక్కడే ఉంటారు. కోకో రైతు ఏ విధమైన ఇబ్బంది పడకూడదు, అలాగే దానికి ప్రభుత్వం నిర్ణయించినట్టుగా మినిమం 500 రూపాయలు పర్ కేజీ కంపల్సరీ మినిమం సపోర్ట్ ప్రైస్ రావాలి అనే ఉద్దేశంతో ఈ గ్రీవియన్స్ సెల్ని ఇక్కడ ఏర్పాటు చేయడం జరిగింది. ఈ కంట్రోల్ రూమ్ నెంబర్ వచ్చేసి 7995367797. మరి ఒకసారి చెప్తున్నాను, 7995367797. ఇది మన ఆర్డీఓ ఆఫీస్ నందే పనిచేస్తూ ఉంటుంది. ఒక హార్టికల్చర్ ఆఫీసర్ కూడా ఇక్కడ అందుబాటులో ఉంటారు. కోకో రైతుకి ఏ ఇబ్బంది ఉన్నా, ఏ గ్రీవియన్స్ ఉన్నా కూడా వారు ఈ నెంబర్కి కాల్ చేసి తమ గ్రీవియన్స్ని చెప్పుకోవచ్చు, తమ కంప్లైంట్స్ని తెలియపరచవచ్చు. వాటన్నిటి మీద కూడా తక్షణమే పరిష్కారం చూపించబడుతుంది. థ్యాంక్ యూ, ధన్యవాదాలు.